제자리가 순한다. 네, 이리 오세요. 이리 오시오요. 이렇게 보고. 평소 때 잘 오면서 왜 그러냐? 그러게. 오잖아. 올 수 있잖아. 니 저번에 온 거 봤어. 응? 응. 얘 자기가 네가 와라 이런 거야? 왜 이렇게 따지고 막 그러냐? 아닌데 오라는 건 아닌 것 같아. 지금 오려고 하는데 진짜 오는가 봐. 어. 아프 뭐해?